ފުރަތަމަ ރުކުނަކަށް ވިދާޅުވަނީ، القيام مع القدرة، އެއީ ކުޅަދާނަވެގެންވާ މީހާ ކޮޅަށް ހުރުމޭ. ނަމާދުގަ ކުޅަދާނަވެގެންވާ މީހާ ކޮޅަށް ހުރުމަކީ އެއީ ފަރުޟެއް ކަމުގަ ޢިލްމުވެރިން ޛިކުރު ކުރައްވާފަވޭ. އަދި އެކަމަކީ ޢިލްމުވެރިން އިއްތިފާޤު މައްސަލައެއް ވެސް މެ. ﷲ ޤުރުއާނުގަ ވަޙީ ކުރައްވާ އަންގަވަނީ، وقوموا لله قانتين، ތިޔަބައިމީހުން ﷲ އަށްޓަކާ ކޮޅަށް ތިބޭ ހުށިކަމޭ. އަދި ޙަދީޘް ކުރައްވާފަ ބަސްފުޅެއްގަ އައިސްފަވޭ، صل قائما، ތިބާ ނަމާދު ކުރާ ކަމުގަ ވާ ނަމަ، ކޮޅަށް ހުރެ ނަމާދު ކުރާށޭ، فإن لم تستطع فقاعدا، އަދި ތިބާޔަށް ކޮޅަށް ހުރެ ނަމާދު ކުރުމަށް ނުކުޅެދިގެން ވާނަމަ، އިށީނދެ އިނދެގެން ކުރާށޭ، فإن لم تستطع فعلى جنب، އަދި ތިބާޔަށް އިށީނދެ އިނދެގެން ނަމާދު ނުކުރެވޭ ކަމުގަ ވާނަމަ، އޮށޯވެ އޮވެ، ނުވަތަ އެއްފަރާތަކަށް އުއްޑުން އޮވެގެން ތިބާ ނަމާދު ކުރާ ހުށިކަމޭ. އެހެންކަމުން ކޮޅަށް ހުރެ ނަމާދު ކުރުމަކީ އެއީ އެކަމަށް ކުޅަދާނަވެގެންވާ މީހާގެ މައްޗަށް ލާޒިމުވެގެންވާ ކަމެއް. މި އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ބޭފުޅުން ގޮނޑީގަ އިށީނދެ އިންނަވާ ނަމާދު ކުރައްވާ ބޭފުޅުން ބައެއް ފަހަރަށް ފެންނަ މަންޒަރެއް އެއީ، ގޮނޑި ހިފައިގެން އައިސް، ކޮޅަށް ހުރެ ގޮނޑި ހިފައިގެން އައިސް ނަމާދު ފައްޓާއިރުގަ ހަމަ އިށީނދެފަ ނަމާދު ފައްޓާތަން. މިހާރު ނަމާދު ފެއްޓުމަށް އޭނާ ކޮޅަށް ހުރުމަށް ކުޅަދާނަވެގެން ވާކަމުގަ ވާނަމަ ނަމާދު ފައްޓަންވާނެ ކޮޅަށް ހުރެގެން. އެހެން ނަމާދުގެ މިސާލަކަށް ގިނައިރު ހުރުން އޭނާއަށް ނުކުޅެދޭ ކަމެއް ކަމުގަ ވާނަމަ، ނަމާދު ކޮޅަށް ހުރެ ފައްޓާފަ އެފަހުގަ އޭނާ އިށީންނާނެ. އެކަމަކު އަޅުގަނޑުމެންނަށް މި ދެންނެވި ގޮނޑި މިސާލަކަށް ހިފައިގެން އަންނަ ކަމުގަ ވާނަމަ، އޭގެ މާނައީ ކޮޅަށް ވެސް އެބަ ހުރެވޭތާ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާ ފައްޓަންވާނީ، އެ ނަމާދު ފައްޓަންވާނީ ކޮޅަށް ހުރެފަ. އެހެން ނޫން ކަމުގަ ވާނަމަ، އޭނާ އެވަނީ ގަސްތުގަ ކުޅަދާނަވެގެންވާ ހާލުގަ ނަމާދުގެ ރުކުނެއް ދޫކޮށްލާފަ، އެ ހާލަތުގަ ނަމާދު ޞައްޙައެއް ނުވާނެ. އެހެންމަ ނޭނގި ކުރެވިފަވާ ކަމުގަ ވާނަމަ، އިންޝާﷲ ބަލަމާ ހިނގާ އޭގެ ފާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާނެ ކަމެއް ނަމަވެސް، އެނގުމަށް ފަހުގަ އަޅުގަނޑުމެން އެކަންކަން ރަނގަޅު ކޮށްލަންވާނެ. ދެން ކޮޅަށް ހުރުން ލާޒިމުވެގެންވަނީ ފަރުޟު ނަމާދެއްގަ، ސުންނަތް ނަމާދެއްގަ ކޮޅަށް ހުރެ ނަމާދު ކުރުމަކީ އެއީ ފަރުޟެއް ނޫން، މާނައަކީ ރުކުނެއް ނޫން. އެހެން ނަމަވެސް އެއީ އެންމެ މޮޅު އިތުރުވެގެންވާ، މާތްވެގެންވާ ގޮތަކީ. އެހެނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘެއްގަ އައިސްފަވޭ، إن صلى قائما فهو أفضل. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވާލު ދެންނެވަނީ، އިށީނދެ އިނދެގެން މީހަކު ނަމާދު ކުރާ ކަމުގަ ވާނަމަ، އެ މީހަކާ މެދުގަ ކޮބާހޭ އެ މީހާގެ ޙުކުމަކީ؟ މާނައަކީ ސުންނަތް ނަމާދެއް ކުރާ މީހާޔާ މެދުގަ. ޙަދީޘް ކުރައްވަނީ، إن صلى قائما فهو أفضل، އޭނާ ކޮޅަށް ހުރެ ނަމާދު ކުރާ ކަމުގަ ވާނަމަ، އެގޮތޭ އެންމެ މާތްވެގެން ވަނީ، މޮޅު އިތުރުވެގެން ވަނީ. ومن صلى قاعدا فله نصف أجر القائم. ފަހެ މީހަކު އިށީނދެ އިނދެ ނަމާދު ކޮށްފި ކަމުގަ ވާނަމަ، އޭނާޔަށް ވަނީ ކޮޅަށް ހުރެ ނަމާދު ކުރާ މީހާގެ އުޖޫރާގެ އަޖުރުގެ ސަވާބާ ދަރުމާގެ ދެބައިކޮށްފަ އެއްބައި. އެ މީން އެބަ އެނގޭ އޭނާގެ ނަމާދު ޞައްޙަވެގެން ވާކަން. އޭނާގެ ނަމާދު ޞައްޙަވީމާ ތާ އޭނާ ސަވާބާ ދަރުމައެއް ލިބޭނީ. އެހެންވީމާ، މި ޙަދީޘުން އެބަ އެނގޭ އޭނާގެ ނަމާދު ޞައްޙަވެގެން ވާކަން. އެހެންވީމާ، ޢިލްމުވެރިން ވިދާޅުވަނީ ސުންނަތް ނަމާދެއްގަ ކޮޅަށް ހުރުމުގެ ކުޅަދާނަކަން ލިބިގެން ވާ ޙާލުވެސް، އިށީނދެ އިނދެ ނަމާދު ކުރި ކަމުގަވެސް އޭނާގެ ނަމާދު ޞައްޙަވެގެން ވާނެ. އެހެން ނަމަވެސް އަޖުރާ ސަވާބުގަ އޭނާ އުނިވެގެންވޭ، ކޮޅަށް ހުރެ ނަމާދު ކުރާ މީހަކަށްވުރެ. ހަމަ މިއަށް ދަލީލު ލިބޭ އަނެއްކަމެއް އެއީ، ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ ޙަދީޘެއްގަ އައިސްފަވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޭގަނޑުގަ ވަރަށް ދިގުކޮށް ނަމާދު ކުރައްވާއިރު ބައެއް ފަހަރަށް އިށީނދެ އިންނަވާ ނަމާދު ކުރައްވާ ކަމަށް. وكان يصلي ليلا طويلا قاعدا. އިށީނދެ އިންނަވާ އެކަލޭގެފާނު ވަރަށް ދިގުކޮށް ނަމާދު ކުރައްވައި ރޭގަނޑުގެ ވަގުތުގަ. އެ އިމާމު މުސްލިމްގެ ރިވާޔަތެއް. އެކަމަކު އިބްނު ޤުދާމާ ރަޙިމަހުﷲ ވިދާޅުވަނީ، لا نعلم خلافا في إباحة التطوع جالسا. އިށީނދެ އިނދެގެން ސުންނަތް ނަމާދު ކުރުމާ މެދުގަ ޢިލްމުވެރިންގެ މެދުގަ އެއްވެސް ޚިލާފެއް އޮންނަ ކަމެއް ތިމަން ކަލޭގެފާނަށް އެނގިވަޑައި ނުގަންނަވައި. ދެން ކޮޅަށް ހުރުން ބައިވުމުގެ ސަބަބުން ނުވަތަ އެކަމަށް ނުކުޅެދުމުގެ ސަބަބުން އިށީނދެ އިނދެ ނަމާދު ކުރާ މީހާ ސުވާލަކީ، އޭނަ އިށީނދެ އިނދެ ނަމާދު ކޮށްފި ކަމުގަ ވާނަމަ، އޭނާއަށް ލިބޭނީ ކޮޅަށް ހުރެ ނަމާދު ކުރާ މީހާގެ ސަވާބުގެ ދެބައިކޮށްފަ އެއްބައިތޯ ނުވަތަ ފުރިހަމަ ނަމާދެއްގެ ސަވާބާ ދަރުމަ އެމީހަކަށް ލިބޭނެތޯ؟ އޭގަ ޢިލްމުވެރިންގެ މެދުގަ ކޮންމެވެސް ވަރެއްގެ އިޚްތިލާފެއް އުފެދޭ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، އެ ޙާލަތުގަ އޭނާއަށް ކޮޅަށް ހުރެ ނަމާދު ކުރި ކަމުގެ ސަވާބާ ދަރުމަ އެމީހަކަށް ލިބިގެންވެޔޭ. އެއީ ސަބަބަކީ އޭނާ އެ ޙާލަތުގަ އޭނަ އިށީނދެ އިނދެ ނަމާދު ކުރަނީ ބަލި ޙާލުގެ ސަބަބުން ނުވަތަ އޭނާ ކޮޅަށް ހުރުމަށް ނުކުޅެދުމުގެ ސަބަބުން. އެހެންވީމަ، މީގެ ދަލީލަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައި، إذا مرض العبد أو سافر كتب له مثل ما كان يعمل مقيما صحيحا. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މި ޙަދީޘް ބަސްފުޅުގެ މާނަޔަކީ، އަޅާ ބަލިވެއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ ދަތުރެއްގެ މަތީގަ ވެއްޖެ ކަމުގަ ވާނަމަ، އެމީހަކަށްޓަކާ ލިޔުއްވޭ ހުއްޓޭ، އޭނާ ޞައްޙަ ސަލާމަތުން ހުންނައިރުގަ، ޞިއްޙަތު ސަލާމަތުން ހުންނައިރުގަ، އަދި ރަށުގަ ޤާއިމުވެ ހުންނައިރުގަ، އޭނާ އެ ކުރާ ކަންތައްތައް އެމީހަކަށްޓަކާ ލިޔުއްވޭ ހުއްޓޭ. އޭގެ މާނަޔަކީ، ބަލިވުމުގެ ސަބަބުން މިސާލަކަށް އޭނާ ސުންނަތެއް ދޫވި. އެހެންވި ކަމުގަ ވިޔަސް، އޭނާއަކީ މި ޞިއްޙަތު ސަލާމަތުން ހުންނައިރުގަ އެ ސުންނަތް އަދާކުރާ މީހެއް ކަމުގަ ވާނަމަ، އޭނާ ބަލިވުމަށްފަހުގަވެސް އޭނާ އެ ސުންނަތް ކުރާ ކަމުގަ ލިޔުއްވޭ ހުއްޓޭ. އެހެންވީމަ، މީގެ މައްޗަށް ބުރަވެ ޢިލްމުވެރިން ވިދާޅުވޭ، ފަރުޟު ނަމާދު ކޮޅަށް ހުރެތާ އަޅުގަނޑުމެން ނަމާދު ކުރާނެ. ހަމަ ބަލިވުމުގެ ސަބަބުން ނުވަތަ އެފަދަ މި ޝަރުޢީ ޢުޛުރެއްގެ ސަބަބުން ކޮޅަށް ހުރުމަށް ނުކުޅެދި އިށީނދެ އިނދެގެން ކޮށްފި ކަމުގަ ވާނަމަ، އޭނާޔަށް ކޮޅަށް ހުރެގެން ކުރިކަމުގެ ސަވާބާ ދަރުމަ ލިބިގެން ވެޔޭ.